자 뽀뽀뽀 친구들 나랑 같이 모음을 풀어보자 자 앉아있는 친구들 모두 일어나 빨리 일어나 일어나 자 좋아 같이 해보자 춤추는 거야 즐겁게 춤을 추다가 그대로 멈춰라 멈춰 멈춰 고기 슈욱 멈춰야지 좋아 다시 한번 즐겁게 춤을 추다가 그대로 멈춰라 멈춰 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 내가 움직여버렸네 이럴 수가 다리에 다리에 힘이 다 풀려버렸어 멈춰 안되겠다 운동을 해야겠어 지금 당장 뽀뽀뽀 친구들은 나 절대 따라하지마 나 혼자만 운동해서 튼튼한 다리를 갖게 될거야 자 땅에 누워줘야지 자 등을 대고 땅에 누워야지 자 뽀뽀뽀 친구들은 날 보면 아마 쉬는 줄 알거야 아닌데 운동하는 건데 튼튼해지려고 자 배에 힘을 꽉 주고 배꼽으로 땅을 누른다고 생각하고 다리를 올려야지 자 이제 자전거 타기 자전거를 열심히 타자 이 자전거 타기의 이름을 나는 하늘 자전거라고 부르지 이름도 너무 예쁘다 하늘 자전거 구름 있는 데까지 가볼까 열심히 하늘 자전거 오우 햇님 안녕 난 자전거 타는 중이에요 오 밤이 됐네 달님 안녕 나 자전거 이제 좀 힘드네 그래도 열심히 아 맞다 이렇게 엉망진창으로 타면 운동이 안되지 다시 몸이 움직이지 않도록 다리만. 좋았어. 독수리 안녕. 내가 너 따라갈게. 빠르게. 빠르게. 힘드냐고? 아니. 내가 힘이 얼마나 센데. 힘들다. 아! 아! 후!